ప్రకృతి గురించి చాలా తక్కువ మందికి తెలుసు. ప్రకృతి అంటే కేవలం మొక్కలు అని అనుకుంటున్నారు కానీ ప్రకృతి యొక్క పరమ ఔషధం అని చాలా తక్కువ మందికి తెలుసు. మరి అందుకే ప్రకృతి విజ్ఞానం ద్వారా మనం రోజు ఏదో ఒక టాపిక్ తీసుకుని దాని గురించి విజ్ఞానం అందిస్తూ ఉంటాం కదా. అవునమ్మా. ఈ రోజు ఏ అంశం గురించి మాట్లాడబోతున్నామండి? ప్రకృతి ప్రసాదించిన మిరియాల గురించి. చాలా మంచి అంశం డాక్టర్ గారు. మిరియాలు చక్కగా మా అందరి ఇళ్లలో ఉంటాయి, కానీ అది దేనికి ఉపయోగపడుతుంది అన్నది ఇవాళ కొంచెం సైంటిఫిక్ ఎక్స్ప్లెనేషన్ తో మెరిస్తే గనక చక్కగా మిరియాలను ఆరోగ్యానికి ఎలా వాడుకోవాలో తెలుసుకోగలుగుతాం. మరి మొదటగా మిరియాలు ఔషధ విలువల గురించి తెలుసుకుందామా? అసలు ఫస్ట్ మిరియాలు అనేది కారానికి ఉపయోగించేవారండి. వంటల్లో ఉప్పు, పులుపు, తీపి ఉన్నాయి. మరి కారానికి మిరపకాయలు లేని రోజుల్లో ఫస్ట్ వాడిన కారం మిరియాలే. మన దేశంలో ముందు ఇది మొదలెడితే బ్రిటిష్ వారు వచ్చి మిరపకాయల్ని మనకి తీసుకొచ్చారు. మిరియాల బదులుగా వచ్చిన కాయలు కాబట్టే వాటి పేరు మిరపకాయలని మనవాళ్ళు పేరు పెట్టారనమాట. అందుకని పూర్వం రోజుల్లో ఇదొక్కటే అన్నిట్లో కారానికి. ముఖ్యంగా తీసుకుంటే అందులో ఉండే మెడిసినల్ ప్రాపర్టీస్, దీన్ని పెప్పర్ అంటారు కదా, పెపారిన్ అనే కెమికల్ ఉంటుంది. ఇదే అనేక ఔషధ గుణాలను కలిగి ఉందని సైంటిస్టులు నిరూపించారు. మరి సైంటిస్టులు అనే పదం పుట్టకముందు ఋషులే మిరియాల్లో అనేక ఔషధ గుణాలు తాగున్నాయని ప్రతింట్లో పోపు డబ్బాలో మిరియాలు డబ్బా చక్కగా ఉండేదన్నమాట. డాక్టర్ గారు, మాకు తెలిసిన జ్ఞానం వల్ల ఏదైనా దగ్గు, జలుబు ఇలాంటివి చేస్తేనే మిరియాల కషాయం ఇస్తూ ఉంటారు. అక్కడ మటుకు తెలుసు మాకు. మరి దగ్గు, జలుబు పైన ఎలా పనిచేస్తుందండి ఇది? మిరియాలు అంటే మీరు అడిగినట్లు అందరికీ తెలిసింది, ఇది దగ్గు బాగా తగ్గిస్తుంది, దగ్గుకు మందు మిరియాలు అని మైండ్లో అందరికి ఉంది. మిరియాలు వేసుకుని పాలు తాగటం, మిరియాల కషాయం తీసుకోవటం అన్నీ అలవాటు. ఇందులో ఉన్న ఈ పెపారిన్ అనే కెమికల్ ముఖ్యంగా హిస్టమిన్స్ని, అలర్జీ పదార్థాలని, సైటోకైన్స్ని తగ్గిస్తుందట. ఎందుకు అంటే మామూలుగా మన బాడీలో కొంతమందికి ఇన్ఫెక్షన్స్ వచ్చినప్పుడు ఆ ఇన్ఫెక్షన్ పోరాడడానికి రక్షక దళాలు రంగంలోకి దిగుతాయి. ఈ రంగంలో దిగి పోరాడే ప్రక్రియలో కొంతమందికి ఈ సైటోకైన్స్, హిస్టమిన్స్ అనే అలర్జీ ప్రేరక పదార్థాలు విడుదలవుతుంటాయి. ఆ ఘర్షణలో అవన్నీ ఎక్కువ శ్లేష్మాన్ని ఉత్పత్తి చేస్తాయి. ఈ శ్లేష్మం ఎక్కువ ఉత్పత్తి అయినప్పుడు గాలిగొట్టాల్లో శ్లేష్మం గాలి వెళ్ళటానికి రాకపోకలకు అడ్డుగా ఉంటుంది. ఈ అడ్డును తొలగించుకోవటానికి దగ్గు ఆటోమేటిక్గా సృష్టించబడుతుంది. దగ్గేసరికి గొంతులోకి తేమడ, శ్లేష్మాలు బయటకు వస్తూ ఉంటాయి. ఈ మిరియాల్లో ఉండే పెపరిన్ అనే కెమికల్ ఏం చేస్తుందంటే ఈ రెండు అలర్జీ ప్రేరక పదార్థాలని తగ్గించేసి శ్వాసనాళాలను వెడల్పు చేసి కఫాన్ని, శ్లేష్మాన్ని తెగ్గోసి బయటికి జరిగొచ్చేసేటట్టు, పడిపోయేటట్టు చేస్తుందట. అందుకని అందులో పనిచేసే పెపారిన్ అనేది స్పెషల్గా ఉందని సైంటిస్టులు ఈ రీజన్ కూడా ఇవ్వటం జరిగిందనమాట. అందుకని ఋషుల విజ్ఞానము 100% కరెక్ట్ అని సైంటిస్టులు ప్రూవ్ చేస్తే మనం నమ్ముతాం, కాబట్టి అట్లా నమ్మొచ్చు. మరి డాక్టర్ గారు, ఏదైనా దగ్గు, జలుబు ఇలాంటివి వచ్చినప్పుడు మిరియాలను ఎలా ఉపయోగించుకుంటే మంచిదంటారు? మిరియాలు పొడి చేసమ్మా, పొడి 1/2 స్పూను, తేనె 1 స్పూను లేదా 2 స్పూన్లు, కొంచెం ఘాటు ఎక్కువ తగ్గాలంటే 3 స్పూన్లు అయినా సరే తేనె కలిపేసి ఆ మిరియాల పొడి, తేనె మిశ్రమాన్ని నాకొచ్చండి. ఇది డైరెక్ట్గా దగ్గు, కఫాన్ని తగ్గించడానికి, కఫాన్ని తెగ్గొట్టడానికి పనికొస్తుంది. మిరియాలు వేసిన పాలు త్రాగటం మనందరికీ తెలుసు. దగ్గు వచ్చినప్పుడు, జలుబు ఉన్నప్పుడు అందరికీ 5-6 రోజులు, వారం రోజులు ఇస్తారు. అది కరెక్ట్గా కంటిన్యూ చేయొచ్చు. మిరియాల పొడి పాలల్లో కలుపు తాగేసేయచ్చు. మిరియాలు నీళ్ళల్లో వేసి మరిగించి ఆ మిరియాలు తీసేసి ఆ నీళ్ళని దగ్గు, జలుబులు ఉన్నప్పుడు రోజంతా మామూలు నీళ్ళు తాగే బదులు మిరియాల నీళ్లు తాగొచ్చు అనమాట. ఇది కూడా సైంటిఫిక్గా అట్లా ఉంది. మిరియాలని ఇక ఏదైనా వంటల్లో, ఏదైనా పదార్థాల్లో దగ్గు, జలుబులు ఉన్నప్పుడు తీసుకునే వాటిలో కలుపుకు తీసుకోవటం దోషమేం కాదమ్మా. ఇట్లా ఈ రూపాల్లో జలుబు, దగ్గున్నవారు ఉపయోగించుకోవచ్చు. వీటితో పాటు కొంతమంది హెర్బల్ టీలు తాగుతుంటారు. హెర్బల్ టీలో కూడా మిరియాలు అతి ముఖ్యంగా ఉపయోగిస్తూ ఉంటారు. అలా ఎవరైనా ఉపయోగించుకోవచ్చు. మనందరికీ తెలిసింది పానకం. పానకంలో మిరియాలు లేని పానకం ఉంటుందా చెప్పండి? ఉండదు. జున్నులో మిరియాలు లేకుండా జున్ను ఉంటుందా? ఎందుకు పెట్టారో మీకు తెలుసా? మరి ఇక్కడ బెల్లంతో కానీ పంచదారతో కానీ చేస్తాం కాబట్టి ఇవి కఫాన్ని ఎక్కువ తయారు చేస్తాయి. ఆ కఫాన్ని తెగ్గొట్టడానికి ముందే మిరియాలు కలిపేస్తే ఇక కఫం ఆటోమేటిక్గా తెగి వచ్చేస్తుంది అనమాట. ఇన్ఫ్లమేషన్ రాదు, శ్లేష్మం ఎక్కువ తయారు కాదనమాట.
అంటే ఎంత దూరదృష్టో చూడండి. అసలు తినే స్వీట్స్లో కూడా దోషం రాకుండా మందు. ఇప్పుడు ఈరోజు మార్కెట్లో కొనే స్వీట్స్లో అంత దోషమే తప్ప నిర్మూలించడానికి పరిష్కార మార్గాలు ఏమీ అసలు ఉండవు ఇట్లాంటివి. అందుకని ఇవన్నీ అంత దూరదృష్టితో ఆలోచించి మన ఋషులు ఏర్పాటు చేసిన సంస్కృతి కాబట్టి మనం తెలుసో తెలియకో చేసిన ఇండైరెక్ట్గా ఫలితాలు ఆటోమేటిక్గా పొందుతాయి. మరి డాక్టర్ గారు, అమ్మా ఇప్పుడు ప్రకృతి నుంచి వచ్చింది కాబట్టి ఈ ఒక్కటే కాకుండా వేరే జబ్బులు కూడా ఉపయోగించుకోవచ్చండి? చక్కగానమ్మా. అవి సైంటిస్టులు చాలా మిరియాల్లో ఉండే పెపారిన్ అనే కెమికల్ వల్ల లాభాలు ఉన్నాయని స్పష్టంగా ఇచ్చారు. కొన్ని ముఖ్యమైన మీ దృష్టికి తీసుకొస్తానండి. ఈ పెపారిన్ వల్ల సన్లో వెళ్ళినప్పుడు కొన్ని ఫ్రీ రాడికల్స్ ఉండి స్కిన్ ఇరిటేషన్స్ కలిగిస్తాయి. అలాంటి వాటికి స్మోకింగ్ తాగేవారికి కానీ, పొగ పొల్యూషన్ రూపంలో పీల్చేవారికి కానీ, వాయు కాలుష్యం ఇండస్ట్రియల్ పొల్యూషన్ ఇట్లాంటివి ఏమన్నా వాహనాల కాలుష్యం ఉన్నా ఇలాంటి దాన్ని శుద్ధి చేయటానికి బాడీని ఆ ఫ్రీ రాడికల్స్ నుంచి రక్షించటానికి పెపారిన్ అనేది ఉపయోగపడుతున్నదని స్పష్టంగా చెప్పబడింది. రెండవది తీసుకుంటేనండి, మోకాళ్ళల్లో కానీ ఇతర కీళ్ళల్లో కానీ ఇన్ఫ్లమేషన్ వచ్చినప్పుడు అక్కడ నీరు చేరి వాపు వస్తుంది. ఆ వాపుని, ఆ ఇన్ఫ్లమేషన్ తగ్గించడానికి, అక్కడ నొప్పి తగ్గించటానికి ఇది బాగా పనికొస్తుంది పెపారిన్ అని వాళ్ళకి స్పష్టంగా ఉపయోగమని చెప్పడం జరిగింది. ఓకే. మూడవ లాభం ఈ పెపారిన్ తీసుకుంటేనండి, చాలామందికి అల్జీమర్స్, డిమెన్షియా అని మెదడు సంబంధమైన వ్యాధులు వస్తూ ఉంటాయి, మతిమరుపు ఇట్లాంటివి. ఇది రావటానికి కారణము ఒక రకమైన ప్రోటీన్ మెదడులో విడుదలవుతుందండ బ్రెయిన్ సెల్స్లో. అదే థార్ అండ్ బీటా ఎమిలాయిడ్ అనే ఈ ప్రోటీన్ అక్కడ రిలీజ్ అవ్వటం వల్ల ఇది ఈ రకమైన జబ్బులకు కారణం అవుతున్నది. ఈ జబ్బుల్ని తగ్గించడానికి మిరియాల్లో ఉండే పెపారిన్ అనేది ఈ కెమికల్ ప్రోటీన్ని తగ్గించేస్తున్నదట. కాబట్టి మతిమరుపు, డిమెన్షియా ఇట్లాంటి ప్రాబ్లమ్స్ రాకుండా హెల్ప్ చేయడానికి ఇది బాగుంది అని సైంటిఫిక్ స్టడీస్ ఇవ్వటం జరిగిందనమాట. నాలుగవది చూస్తే, ఇంకా 5-6 నెలల్లో 4 నెలల్లో షుగర్ వచ్చే అవకాశం ఉంది అన్న వాళ్ళని కొన్ని వందల మందిని తీసుకుని 8 వారాల పాటు మిరియాలని తగు మోతాదులో వాడిచ్చారు వాళ్ళకి. ఇలాంటి వాళ్ళకి 50% డయాబెటీస్ రాకుండా ఆగిపోయిందంట. అంటే అసలు చూడండి ఎన్ని అద్భుతమైన లాభాలని ఈ పెపారిన్ అందిస్తుందంటానికి. 5వది తీసుకుంటేనండి, ఈ మధ్య అందరూ కాస్త లావు ఎక్కువ ఉంటున్నారు. ఈ లావు ఎక్కువ ఉన్నందుకు కొవ్వు అంతా వెళ్ళి కొవ్వు కణాల్లో పేరుకుని అక్కడ కొవ్వు నిలవ ఉండే కొద్దీ ఆక్సిడైజేషన్ జరిగే కణాల్లో ఇన్ఫ్లమేషన్ ఎక్కువ వస్తుంటుంది. ఈ కొవ్వు కణాల్లో జరిగే ఆక్సిడేషన్ని ఈ మిరియాల్లో ఉండే పెపారిన్ భలే తగ్గిస్తున్నది అని, ఎల్డిఎల్ కొలెస్ట్రాల్ని కూడా బాగా తగ్గిస్తున్నదని చెప్పటం జరిగింది. ఇక 6వ లాభం తీసుకుంటేనండి, బ్రెస్ట్ క్యాన్సర్ వచ్చిన వారికి, కోలన్ క్యాన్సర్ అంటే మలంప్రేగు క్యాన్సర్ వచ్చిన వారికి, మగవారిలో ఉండే ప్రోస్టేట్ క్యాన్సర్ వచ్చిన వారికి ఈ మిరియాలను తగు మోతాదులో వాడటం ద్వారా క్యాన్సర్ కణాలు వాటంతటవే చనిపోయేటట్టు డైరెక్షన్, రక్షణ వ్యవస్థ నుంచి వెళ్ళేటట్టు ఈ పెపారిన్ ఉపయోగపడుతున్నదట. అట్లాగే ప్రేగుల్లో లాభం, గట్ బ్యాక్టీరియా మంచిగా డెవలప్ అవడంతో పాటు మనకి కాల్షియం కానీ, సిలీనియం కానీ, అట్లాగే కర్క్యూమిన్ అని పసుపులో ఉంటుంది. ఇవి కొన్ని కెమికల్స్ ప్రేగుల నుంచి గ్రహించబడాలంటే ఈ మిరియాల్లో ఉండే పెపారిన్ బాగా గ్రహించుకోవడానికి ఉపయోగపడుతున్నదట. ఇవి బాగా గ్రహించుకోవటం ద్వారా రక్షణ వ్యవస్థకు చాలా మేలు జరుగుతున్నది అని ఇవ్వటం జరిగింది. ఇలా చెప్పుకెళ్ళిపోతుంటే ఇంకా ఉంటాయి, కానీ లాభాలు ఎన్నో ఉన్నాయి. మరి ఇవన్నీ సైంటిఫిక్గా ఇన్ని ఫలితాలు పెప్పర్లో ఉండే పెపారిన్ అనే కెమికల్ వస్తున్న నిరూపించిన వారు 2014 సంవత్సరంలో చైనా దేశస్తులు అన్నమాట. హెల్త్ సైన్స్ సెంటర్, యూనివర్సిటీ ఆఫ్ జియోటాంగ్ అనే చోట నుంచి వీళ్ళు పరిశోధన చేసి ఇన్ని లాభాలు మిరియాల ద్వారా లభిస్తుందని మనకు అందించడం జరిగిందనమాట. కేవలం దగ్గుకి, జలుబుకి అనుకోకండి. ఇన్ని రకాలుగా మిరియాల్లో ఉండే ఔషధ గుణాలు మానవాళికి రక్షణ కలిగించడానికి ప్రకృతి ప్రసాదించిన దివ్య ఔషధంగా మనం గ్రహిస్తే బాగుంటుందన్నమాట. మరి డాక్టర్ గారు, మీరు మొదట్లో చెప్పారు కదండి, ఈ మిరియాలు అనేవి కారానికి బదులుగా వాడుకోవడానికి తీసుకొచ్చారు అని చెప్పి. అవును. మరి మనం ఈ రోజుల్లో కూడా మిరియాలను కారానికి బదులుగా వాడుకోవచ్చా అండి? మీరు అడిగినట్లమ్మా, కారం బదులుగా మిరియాలని తినే పదార్థాల్లో చాలా వాటిలో వాడుకోవచ్చండి. ముఖ్యంగా వెజిటబుల్ సలాడ్ చేసుకునేటప్పుడు పచ్చిమిరపకాయ ఇస్తే డైరెక్ట్గా గోప గుయ్యి ఉంటుంది అక్కడ తగిలి.
అలాంటప్పుడు మిరియాల పొడి ఇప్పుడు అందరూ సలాడ్స్లో చల్లుతున్నారు కదా, ఇది చాలా మంచి ప్రిన్సిపలే. అటు కారానికి ఉపయోగపడుతుంది, కారంతో పాటు ఇండైరెక్ట్గా పచ్చిమిరపకాయలో లేని బెనిఫిట్స్ మిరియాల ద్వారా మనకి వచ్చేస్తుంది అనమాట. అట్లాగే స్ప్రౌట్స్లో కూడా చాలామంది కాస్త ఉల్లిపాయ, పచ్చిమిరపకాయ ముక్కలు ఇవన్నీ కలుపుకుని తింటుంటారు స్ప్రౌట్స్ని. అలాంటి వారు నిమ్మరసం పిండుకుంటారు కదా, కారానికి పచ్చిమిరపకాయ ముక్కల బదులు మిరియాల పొడి, నిమ్మరసం మొలకల్లో కలుపుకుంటే మొలకలు చాలా ఈజీగా వెళ్ళిపోతాయి. మన న్యాచురోపతి ఫాలోవర్స్ అందరూ దీన్ని ప్రయత్నం చేయొచ్చు. అట్లాగే ముఖ్యంగా కర్రీస్లో కొన్ని స్పెషల్ కర్రీస్ వండుకున్నప్పుడు మిరియాల పొడి వేస్తేనే చాలా బాగుంటుంది. రసాలు, సాంబారుల్లో బాగా వాడతారు మనకి. ఇది ఎవరైనా సరే రసము అంటే, చారు అంటే మిరియాలు లేకుండా ఉండదు అసలు. అందుకని దీన్ని ఇట్లా ఉపయోగించటం వల్ల దానికి రుచితో పాటు ఇండైరెక్ట్గా మనకి ఫలితం కూడా ఈ రూపంలో వచ్చే అవకాశం ఉంటుందన్నమాట. అలాగా ఉపయోగించుకోవచ్చు. ఈ అన్ని రూపాల్లో మిరియాలని వంటల్లోనూ ఉపయోగించుకోవచ్చు, స్వీట్స్లోనూ వాడుకోవచ్చు, అట్లా సలాడ్స్లోనూ వాడుకోవచ్చు. ఇట్లా ఎన్ని రూపాల్లో వాడుకోగలిగినా మంచిదే. కొంతమందికి పచ్చిమిరపకాయ అస్సలు పడదండి, అలర్జీ వచ్చేస్తుంది, మంట వస్తుంది. అలాంటి వారికి ఒకటే ఒక సొల్యూషన్, కారానికి కొద్ది మిరియాల పొడి అట్లా పైన చల్లుకుంటే వంటల్లో కానీ వాళ్ళకి బెస్ట్ అనమాట. చూసారు కదండి, మన పోపుల డబ్బాలో ఎన్నో రోజుల నుంచి మిరియాలు అలానే ఉంటూ ఉంటాయి. మనం చాలా తక్కువ ఐటమ్స్లో మిరియాలు వాడుకుంటాం, కానీ డాక్టర్ గారు చెప్పిన ఫలితాలన్నీ చూస్తుంటే ప్రతి దాంట్లోని మిరియాలు కొంచెం కొంచెం వేసుకోవడం వల్ల ఆరోగ్యానికి మంచిదే అనిపిస్తుంది. మరి మీరు కూడా ఆయన చెప్పిన సలహాలని, సూచనల్ని తప్పకుండా పాటించండి.